Hello, hi guys, Chandra Runner guys, Chandra Chala ante chala bonnaru anukuntunna guys. So ee roju video lo manaki entante chala manchi interesting topic tho aithe manam ee roju video aithe cheyastunnam anamata. So ee roju video entante guys manakaithe mana profile lo aithe social style anaithe manakaithe kotta option aithe vachindi kada ee madhya update lo aithe. So akkadaithe chusukondi guys, akkadaithe manakaithe color color ga aithe mana Indian flag color lo aithe manakaithe rocky anustundi chusara. So meer entante same style lo pettukodam elaga, so alanti color lo marchukodam elaga anaithe ee roju video lo meeku cheptanu guys. Meekaithe nachina flag pettukochu. So meer aithe Indian flag pettukochu, Bangladesh gani, Nepal gani, meeku kondamandiki nachutundi US flag kuda pettukochu anamata. Meeku nachina color aithe meeraithe design chesukochu. So entante meeraithe names kuda nachina color lo aithe pettukochu. Nenu aithe white color lo pettukunnanu. So entante attractive kanapadadaniki. So meeraithe nachina color aithe pettukochu. So alage elaga color change cheyali entane vishayam aithe ee roju video lo meeku aithe cheppesanu guys. So ee video ni aithe meeraithe end varaku chudandi. So inka evarana like cheyapothe like cheyandi and kottaga chusal matram subscribe chesukodam marchipovaddu. Ippudu aithe video lo aithe vellipodam guys. So ipudu munduga manam em cheyalante manam aithe munduga color codes aithe manam aithe techukovalanamata. So manam aithe color codes aithe munduga aithe techukunnam anamata. So munduga aithe nenu aithe chrome lo aithe velthunnanu anamata. So ekkadaithe vellagane manam em chestam ante search bar lo aithe manam em chestam ante Indian flag anaithe type cheyandi. Indian flag color code anaithe type cheyandi guys. So ekkadaithe Indian flag color code ani type cheyagane manakaithe first ga aithe chusukochu idaithe 4 code lo aithe manakaithe vastay anamata. So entante first ga aithe manakaithe orange anamata. So orange daithe copy chesukunnam. So manakaithe orange daithe copy chesukunnam anamata. So mana profile laithe open chesanu nenaithe profile open chesukogane nenaithe deenaithe edit cheyali kabatti. So entante normal ga undetattu nenu teesestanu chudandi. So idaithe manakaithe starting ayyadala untundante I love free fire anaithe manakaithe untund anamata. I love free fire anaithe untundi. So ikkada I love free fire anaithe type chestam. So manakaithe default ga aithe free fire lo aithe and profile lo aithe manakaithe ilagaithe untund anamata. So ippudaithe deeni aithe change chesaithe meekaithe choopadtanu. Indakala nenaithe colors change chesanu kada. So ala color change elagane idaithe ippudaithe cheptha chudandi. Manam aithe ee code ni aithe paste aithe chesukovalanamata. So nenaithe paste chesukunnanu. Meer entante meeraithe rendu brackets untayi. So square brackets anamata. Meeraithe round brackets aithe meeraithe use cheyakoddu. Ee brackets aithe meeraithe square brackets aithe meeraithe use chesukovalanamata. Rendu vaipula aithe పెట్టుకోవాలన్నమాట. సో ఇలా పెట్టుకొని సో ఇంకో కోడ్ అయితే మీరు అయితే తెచ్చుకోండి. ఇదైతే ఆరెంజ్ కలర్ ది. సో నెక్స్ట్ అయితే మనం అయితే వైట్ కలర్ ది అయితే తెచ్చుకుందాం. సో వైట్ కలర్ ది ఓన్లీ మీరు అయితే అక్కడ ఎఫ్ఎల్ కనబడుతున్నాయి అది హ్యాష్ ట్యాగ్ కూడా మీరు అయితే తీసుకోవాల్సిన అవసరం లేదు. సో ఓన్లీ ఏంటంటే ఆ మధ్యలో ఉన్న మనకి ఆ కోడే కావాలి. సో ఆ కోడ్ని అయితే కాపీ చేసుకుందాం. సో కాపీ చేసుకుని మనం అయితే డైరెక్ట్గా అయితే పేస్ట్ మీద అయితే క్లిక్ చేద్దాం గైస్. సో ఇదైతే బ్యాక్ వచ్చేసినా పర్వాలేదు. సో ఇక్కడైతే మనం అయితే పేస్ట్ మీద అయితే క్లిక్ చేసి సో ఏంటంటే సేమ్ టు సేమ్ మళ్ళీ బ్రాకెట్స్ అయితే పెట్టుకోవాలి. సో ఇక్కడైతే నేనైతే మళ్ళీ బ్రాకెట్స్ అయితే పెట్టుకున్నాను. సో ఆ తర్వాత చూసుకుంటే మళ్ళీ అయితే ఇంకొక కలర్ అనమాట గ్రీన్ కలర్. సో గ్రీన్ కలర్ సంబంధించి అయితే ఇక్కడైతే చూడండి ఆల్రెడీ ఇచ్చేసాను అనమాట. సో ఓన్లీ ఆ హ్యాష్ ట్యాగ్ కూడా మీరైతే పెట్టాల్సిన అవసరం లేదు గైస్. సో ఓన్లీ ఏంటంటే ఆ గ్రీన్ కలర్ సంబంధించిన కోడ్ని మీరైతే కాపీ అయితే చేసుకోండి గైస్. సో ఇక్కడైతే మనం అయితే గ్రీన్ కలర్ సంబంధించిన కోడ్స్ అయితే మీరైతే కాపీ చేసుకున్నాం అనమాట. సో ఇక్కడ గ్రీన్ కలర్ సంబంధించిన కోడ్ అయితే కాపీ చేసుకున్నాం పేస్ట్ అయితే చేస్తున్నా. సో ఇక్కడైతే నేనైతే పేస్ట్ చేసేసాను. సో బ్రాకెట్ తప్పెట్టు. సో ఇక్కడైతే మనమైతే పేస్ట్ అయితే చేసేసాం. ఈ మధ్యలో ఏంటంటే మనమైతే స్క్వేర్ లాంటివి అయితే మనకైతే బాక్సెస్ అయితే రావాలి కదా. సో మనకైతే కలర్ని ఫిల్ చేసినట్టు. సో అక్కడైతే మనం ఏదో ఏం చేయాలంటే ముందుగా అయితే సో యునిక్ కోడ్ అయితే టైప్ చేయండి. యునిక్ కోడ్ క్యారెక్టర్ U+2587 అయితే ఒక వెబ్సైట్ అయితే ఉంటుంది కదా. సో దాని మీద అయితే క్లిక్ చేసుకోగానే మనకైతే ఇక్కడైతే చూడండి యూనిక్ క్యారెక్టర్ అయితే మనకైతే వచ్చిందనమాట. సో ఇక్కడైతే మనం ఓన్లీ ఈ బాక్స్ని అయితే మనం అయితే తీసుకోవాలి. ఈ వెబ్సైట్లకు సంబంధించి అయితే మీకు అయితే లింక్స్ అయితే ఫుల్ లింక్స్ అయితే నేనైతే డిస్క్రిప్షన్లో అయితే ఇచ్చేస్తాను. మీరేం ఇబ్బంది పడక్కర్లే అవసరం లేదనమాట. సో నేనైతే మళ్ళీ దీని మీద క్లిక్ చేసుకొని ఇక్కడైతే చూడండి మనమైతే కలర్ ఇచ్చాం కదా. సో కలర్కి కలర్కి మధ్యలో పెట్టండి. సో ఇక్కడైతే వైట్ కలర్ ఆరెంజ్ కలర్ తర్వాత అయితే నేనైతే పేస్ట్ చేస్తున్నాను. సో ఆ తర్వాత వైట్ కలర్ మధ్యలో అయితే నేనైతే ప్లేస్ చేస్తున్నాను. సో ఆ తర్వాత ఏంటంటే గ్రీన్ కలర్ తర్వాత అయితే మనం అయితే పేస్ట్ చేస్తున్నాం అనమాట. సో ఇక్కడైతే ఓకే మీద క్లిక్ చేయగానే మనం అయితే డైరెక్ట్గా అయితే చూసుకోవచ్చు కాదు మనకైతే ఇండియన్ ఫ్లాగ్ అయితే వచ్చేసింది అనమాట. మనం ఏంటంటే ఆ మధ్యలో మనం అయితే కలర్ అయితే పెట్టుకోవాలంటే మనం ఇప్పుడు ఆ మధ్యలో మనం నేమ్ అయితే పెట్టుకోవడం ఎలాగని అయితే ఇప్పుడైతే చెప్తా చూడండి. సో మళ్ళీ మనం ఎడిట్ అయితే చేసుకోవాలి దీన్ని. సో దీన్ని ఏం కెలకుండా మనం అయితే డౌన్గా అయితే స్క్రోల్ చేయండి ఇలాగైతే. సో ఏంటంటే మనం అయితే మధ్యలో ఏంటంటే నేనైతే ఎందుకు వైట్ పెట్టానంటే వైట్ అయితే అట్రాక్టివ్గా కనబడుతుంది. సో ఏంటంటే మిగతా కలర్స్ అన్ని దిమ్ముగా అయితే కనబడుతున్నాయి అనమాట. నేనైతే అందుకే ఈ వైట్ కలర్ ఎంచుకోవడానికి అయితే ఇదే కారణం గైస్. నువ్వు మళ్ళీ నేనైతే పేస్ట్ అయితే చేసుకున్నాను. సో ఇలాగైతే మనం అయితే పేస్ట్ చేసుకున్నాం. ఓ మీకు నచ్చిందైతే పెట్టుకోవచ్చు. మీరైతే సపోజ్ నేనైతే వేరే కలర్ అయితే పెట్టి చూపెడతాను చూడండి. సో మనకి ఇలా తీసేసాను. సో ఇలా తీసేసి మనం అయితే సేమ్ క్రోమ్లోకి అయితే వెళ్ళాలి. సో
సో బ్లూ కలర్ కోడ్ అయితే మనం అయితే ఇచ్చుకుంటే ఏంటంటే ఇండిగో అని చూస్తారా ఇక్కడైతే ఇండిగో మీద క్లిక్ చేసి మీరు అయితే కాపీ అయితే చేసుకోండి గైస్. సో మనం అయితే కాపీ చేసుకోగానే మనం ఏంటంటే ఇక్కడైతే ఎడిట్ మీద క్లిక్ చేద్దాం మళ్ళీ. సో మళ్ళీ క్లిక్ చేసి మనం అయితే డౌన్కి అయితే ఇచ్చేద్దాం. సో డౌన్కి డ్రాగ్ చేసిన తర్వాత మనం ఏం చేస్తాం అంటే మళ్ళీ సేమ్ బ్రాకెట్స్ లాంటివి అయితే మీరు అయితే మర్చిపోవద్దు. సో ఏంటంటే స్క్వేర్ బ్రాకెట్స్ అయితే ఇచ్చుకోవడం గుర్తుపెట్టుకోండి. సో ఆ తర్వాత మనం అయితే ఇచ్చేస్తాం. సో ఎక్కడైతే ఏం చేస్తాం అంటే మన నేమ్ని అయితే టైప్ చేయాలి, ROCKY. సో రాకీ అని అయితే ఇచ్చేసాను. సో మనం అయితే కొంచెం దీన్ని అయితే జరుపుకోవాలన్నమాట. సో ముందుగా చూపెడతాను నీకు, చూడండి గాయస్ మనకైతే వైలెట్ కలర్లో అయితే చేంజ్ అయింది. అందుకే నేనైతే వైట్ అయితే పెడతానని చెప్పాను అనమాట. సో క్లారిటీగా కనబడదు, సో అందుకే నేనైతే వైట్ అయితే పెడతానన్నాను. సో ఇక్కడ మనం ఎన్ని ఇక్కడైతే ఎఫ్ఎల్ గుర్తుండవు, సో ఎన్ని కొట్టాం పేస్ట్ అయితే చేసేద్దాం. సో పేస్ట్ చేసాకనే మనకైతే ఇక్కడైతే చో రాకీ అని అయితే ఇవ్వాలన్నమాట. సో కలర్ తర్వాత మీరు అయితే ఏ నేమ్ ఇస్తే కలర్ తర్వాత ఆ నేమ్ అయితే మనకైతే ఆ కలర్లోకి అయితే మనకైతే చేంజ్ అయితే అయిపోతుంది అనమాట. సో ROCKY. సో రాకీ అయితే ఇచ్చేసాను. సో ఓకే మీద క్లిక్ చేయగానే మనకైతే చూసుకోవచ్చు గైస్, రాకీ అని అయితే మనకైతే వచ్చేసింది అనమాట. సో ఇదైతే మనమైతే కొంచెం మధ్యలో పెట్టుకోవాలంటే ఏం చేస్తామంటే, సో ఈ చివరికైతే మనమైతే వచ్చేసి కొంచెం ఇక ఇలాగైతే మనమైతే చూసుకుంటే మనకైతే చూసుకోవచ్చు గైస్ మిడిల్లోకి అయితే వచ్చేసింది అనమాట. ఇలా ఫ్లాగ్స్ అయితే మీరైతే నచ్చిన కలర్స్ అనమాట మీరైతే ఇచ్చేస్తే చాలు. మనం ఏంటంటే ఇక్కడైతే ఇప్పుడు సపోజ్ మనమైతే నేపాల్ అని కొట్టాం అనుకో, అండ్ కలర్స్ కోడ్స్ అయితే మనమైతే వచ్చేస్తాయి అనమాట. NAPAL అనమాట, ఫ్లాగ్ CODE. అండ్ ఎక్కడైతే క్లిక్ చేయగానే మనకైతే చూడండి ఆ ఫ్లాగ్కి సంబంధించిన కోడ్స్ అయితే వచ్చేసాయి. మీకు ఇచ్చిన కలర్స్ అయితే కోడ్స్ అయితే సేమ్ టు సేమ్ యాజ్ డీజ్ అయితే మీరైతే గుర్తుంచుకొని అయితే ఇలాగైతే పెట్టుకోండి గాయస్. సో ఇంకా వీడియో అర్థం కాకపోతే మాత్రం మీరైతే ఇంకా ఫార్వర్డ్ అయితే పెట్టుకోండి, సో బ్యాక్వర్డ్ పెట్టుకోండి. సో బ్యాక్వర్డ్ పెట్టుకుని అయితే మీరైతే క్లారిటీగా అయితే చూసుకోండి గాయస్. సో ఇలాగైతే మనమైతే చేంజ్ చేసుకోవచ్చు అనమాట కలర్స్ అయితే. సో ఇదైతే మీకైతే క్లారిటీగా అయితే అర్థమైంది అనుకుంటున్నాను. సో ఇంకా ఎవరైతే లైక్ చేయలేదో లైక్ చేయండి గాయస్. సో కొత్తగా చూసేవాళ్ళు మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. అండ్ ప్లీజ్ గాయస్ షేర్ అయితే చేయండి వీడియోని అయితే మీ ఫ్రెండ్స్కి అయితే. సో మనమైతే ఈ మధ్య అయితే మనమైతే గివ్వే అయితే ఇద్దామని అయితే నేనైతే అనుకుంటున్నాను. ఆ టార్గెట్ ఏంటంటే ఇప్పుడైతే ప్రస్తుతానికి అయితే ఆ టార్గెట్ అయితే 25K అయితే మనకైతే దగ్గర ఉన్నాం కదా. సో అందుకే ఆ 25K అయితే రీచ్ అవ్వగానే నేనైతే ఒక గివ్వే అయితే నా వంతుగా అయితే నా చిన్న చిన్న గివ్వేస్ అనమాట. నేనైతే పెద్ద రిచ్ కాదు, అందుకే నేనైతే చిన్న చిన్న గివ్వేవేస్ అయితే ఇవ్వాలని అయితే నేనైతే అనుకుంటున్నాను. సో 25K అయితే నేనైతే రీచ్ అవ్వగానే మీకైతే చిన్న గివ్వేవే అయితే నేనైతే అనౌన్స్మెంట్ అయితే చేస్తాను గైస్. సో అప్పటి వరకు అయితే మన ఛానల్ అయితే సపోర్ట్ చేస్తూ ఉండండి. సో ఇలాగనే మనకి కొంచెం బ్యాకప్ అయితే ఇస్తూ ఉండండి గైస్, ఇలాగే వీడియోస్ అయితే షేర్ చేస్తూ ఉండండి. అండ్ ఇది గాయస్ ఈరోజు వీడియో నచ్చినట్టయితే ఒక లైక్ అయితే చేయండి. కొత్తగా చూసేవాళ్ళు మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. బాబా జై హింద్ గాయస్.